జై సీతారాం. ఆ మధ్య ఒక సినిమా పాట విన్నాను. మన్మధుడే బ్రహ్మను కోని పుట్టించాడేమో గాని 50 కేజీల మందారాన్ని, 5.5 అడుగుల బంగారాన్ని అనేది ఆ పాట పల్లవి, అంటే క్యాప్షన్. ఆ పాటలో హీరో హీరోయిన్ని 5.5 అడుగుల బంగారం అని పొగుడుతాడు. అది 100కి 100 పాళ్ళు నిజం. ఆ సినిమాలో ఆ హీరోయిన్ మాత్రమే కాదమ్మా, ప్రపంచంలోని ప్రతి స్త్రీ కూడా నా సిద్ధాంతం ప్రకారం దేవత మాత్రమే కాదు, నిలువెత్తు బంగారం కూడా. కానీ దాదాపు ఏ స్త్రీకి తాను దేవతనని గాని నిలువెత్తు బంగారం అని గాని తెలియదు, ఇప్పటికీ తెలియదు. అంటే ఏ స్త్రీకి తన విలువ తనకు తెలియదు. అంతెందుకు, బంగారం విలువ బంగారానికి తెలుసా? తెలియదు కదా. బంగారం విలువ దానిని ఉపయోగించే మనిషికి మాత్రమే తెలుస్తుంది. అలాగే మీరు బంగారం అని మీకు తెలియదు, మీ విలువ ఏమిటో కూడా మీకు తెలియదు. ఆ విషయం ప్రతి పరాయి పురుషుడికి తెలుసు. కేవలం పరాయి పురుషుడికి మాత్రమే తెలుసు, స్వంత పురుషులకు తెలియదు. అంటే ఏ పురుషుడికి తన ఇంటిలో ఉన్న స్త్రీలు, అంటే తన తల్లి, అక్క చెల్లెళ్ళు, భార్య, కూతురు, వీళ్ళంతా దేవతలని, ఒక్కొక్కరు నిలువెత్తు బంగారం అని తెలియదు. కేవలం పరాయి స్త్రీలు మాత్రమే బంగారం అని తెలుసు, దేవతలు అని కూడా తెలియదు. అందుకే ప్రతి పరాయి పురుషుడు ఎప్పుడూ మిమ్మల్ని తన హస్తగతం చేసుకోవడానికి నిరంతరాయంగా ప్రయత్నిస్తూనే ఉంటాడు. వాడే రావణాసురుడంటే. ప్రపంచంలోని స్త్రీలందరూ చెడిపోవాలి, నా భార్య తప్ప అనే రావణాసురుడంటే వాడే. కనుక పరపురుషులతో జాగ్రత్తగా ఉండండి. ఎంతలో ఉండాలో అంతలోనే ఉండండి, ఎంతలో ఉంచాలో అంతలోనే ఉంచండి. మీ ఆత్మగౌరవాన్ని కాపాడుకోండి. మీ కన్న తండ్రి గౌరవాన్ని కాపాడండి. మగవాళ్లతోనే కాదు, ఆడవాళ్లతో కూడా, అంటే సాటి యువతులతో కూడా జాగ్రత్తగానే మసులుకోవాలి తల్లులు. తా చెడ్డ కోతి వనమంతా చెరిచింది అని సామెత. తప్పుదారి పట్టిన యువతులు మిమ్మల్ని కూడా తమ దారిలోకి లాగాలని చూస్తారు. అందుకు అసూయ ఒక కారణమైతే అవసరం మరో కారణం కావచ్చు. ఉదాహరణకు మద్యపానం, ధూమపానం, మాదక ద్రవ్యాల వంటి ఉచ్చుల్లో పొరపాటునో గ్రహపాటునో చిక్కుకుంటారు కొంతమంది యువతులు. అలవాటయ్యాక వాళ్లకు డబ్బు అవసరం అవుతుంది. ఆ డబ్బు కోసం మిమ్మల్ని బలి చేస్తారు. మిమ్మల్ని బలి చేస్తే వాళ్లకు మరింత డబ్బు దొరుకుతుంది, మాదక ద్రవ్యాలు దొరుకుతాయి. తనతో పాటు మీరు చెడిపోయారనే రాక్షసానందం కూడా దొరుకుతుంది. కనుక సాటి యువతులైనా సరే ఎక్కడ ఉంచాలో అక్కడే ఉంచండి. ఫ్రెండ్షిప్ అనేది ఒక అందమైన అబద్ధం. జై హింద్, జై సీతారాం.